ขออนุญาตราดเลยนะคะ แบบข้นๆ เลยจ้ะ กับหัวปลี สวัสดีจ้าพี่น้องจ้า มื้อนี้ก็มาพ้อกับแพทอีกแล้วเด้อจ้า ในช่องกินกับแพท Channel มื้อนี้ได้เมนูแซ่บๆ จ้า หมี่กะทิสูตรโบราณนะจ้า ขออนุญาตราดเลยนะคะ แบบข้นๆ เลยจ้า อา เทเบิดซะเนาะจ้า แซ่บแฮง กินมาแล้วถ้วยหนึ่ง อันนี้โรยถั่วจ้า แพทมักเนาะ ใส่พริกพร้อมพี่น้องจ้า มาเด้อจ้า แซ่บๆ นำแพทจ้า มาพี่น้องจ้า ขออนุญาตคน แบบข้นๆ เลยนะเนี่ย แซ่บ หัวปลีจ้ะ เพิ่งรู้ว่ามันเข้ากันแฮง กับหัวปลี เฮ็ดกินเทื่อแรกเด้อจ้าพี่น้องจ้า แล้วก็บ่เคยกินพร้อม แซ่บ หมี่กะทิสูตรโบราณ คิดสูตรเมื่อวาน บอกโบราณไว้ก่อน ที่เพิ่นว่า ฝนตก แมงวันออกอาละวาด พี่น้อง เข้มข้นมาก ถ้าทำเองไม่หวงเครื่องนะพี่น้องจ้ะ ห็นพี่ตั้มกินน่ะ เป็นตาแซ่บ เลยลองเบิ่งจ้ะ แซ่บอีหลี แซ่บ สุดยอด เอาละจ้าพี่น้องจ้า มื้อนี้แพทก็อิ่มแล้วเนาะจ้า กินหมู่ม่าม กินบ่สุภาพ ต้องขอโทษขออภัยหลายๆ เด้อจ้า พบกันใหม่คลิปหน้าจ้า สวัสดีค่ะ